Hello and welcome to this edition where we are looking at a chapter from the English syllabus of the Telangana Intermediate second year. I'm T.S. Sudhir. Namaskaram andi. Manam ivvala Telangana Intermediate board lo English syllabus second year ni chustamu. Danlo first chapter teeskuntunnamu, Dancing in the Rain. Idi Azim Premji dwara rayabadindi. Idi oka essay anamata. Azim Premji anadi Wipro anadi chaala oka pedda company, Indian company. Daniki chairperson ga unnadi Azim Premji. Ayana gurinchi anamata. Ayana chaala charitable kind of a person. Ayana thoughts den gurinchi ante చిల్డ్రన్ ఎట్లా పెరగాలి దాని గురించి మనం చదవబోతున్నాము. దాని ముందు అజీమ్ ప్రేమ్జీ గురించి కొంచెం నేర్చుకుందాం. సో ఇన్ దట్ సెన్స్ ఇట్ ఇస్ వెరీ రిలెవెంట్ టు ఆల్ ఆఫ్ us as to what his views on how children should be brought up, what kind of a childhood and growing up years they should have. Those are Azim Premji's views on that. Now Azim Premji is a chairman of Wipro Limited. Wipro, as you know, is a major IT company. It also dabbles in various other consumer durables, production of soaps, etc. And he's also a philanthropist, gives a lot of his wealth away to charity. He also philanthropist ante parokaram chese ayina usually dabbulu toti parokaram chese vallani philanthropist antaru. Business tycoon antunaru. Tycoon anedi kuda oka vyaparavetani tycoon antaru, pedda vyaparavetani. And he devotes a lot of resources to improve the educational system in India, which is why this particular essay is relevant, because these are his thoughts based on practical experience, practical observations on the ground in India. And the Azim Premji Foundation, which he has established, also the Azim Premji University, work towards this particular goal of education. And Premji's speeches and articles on education and motivation are seen to be extremely insightful and inspirational. అంటే చాలా ప్రేరణ ఇచ్చేలాగా ఆయన మాటలు ఉంటాయి ఎడ్యుకేషన్ గురించి, మళ్ళీ జ్ఞానోదయమైన మాటలు కూడా ఉంటాయి అన్నది దీనిలో చెప్తున్నారు అన్నమాట. ఇన్సైట్ఫుల్, ఇన్స్పిరేషనల్ అంటే అది. Dancing in the Rain deals with the plight of present-day children. Basically, this is a gist of what the essay is all about. We'll just go through it quickly. అంటే ఈ ఎస్సేలో జనరల్లీ ఏమంటారంటే ఇప్పుడు స్కూల్కి వెళ్లకుండా బాల కార్మికులుగా ఉండే పిల్లల గురించి కూడా చెప్తారు, మళ్ళీ స్కూల్స్ కి వెళ్లే పిల్లల గురించి కూడా చెప్తారు. వాళ్ళ మైండ్ ఎట్లా ఉంటుంది, వాళ్ళని మనం ఎట్లా పెంచుతున్నాము, సొసైటీ దాని మీద ఎంత ఒక క్రూరంగా నడుస్తుంది, దాని వల్ల వాళ్ళ క్రియేటివిటీ వెళ్తుంది అనేది ఒక జిస్ట్ అన్నమాట. ఓకే, you want Dancing in the Rain deals with the plight of Dancing in the Rain anadi oka title entante varshamlo aadukovali anadi essay lo kuda adu ostundannamata. Chala oka key line deeniki Dancing in the Rain anadi matram meeku ichina kuda meeru cheppagalagali, endukante pillalu etlaaga oka varsham padetappudu bayitku vachi aadukovali, adu oka free spirit valladi chupichali anadi gurinchi deenlo undannamata. That is the desire of Azim Premji, that how children should be. Young learners find no time for play or recreation. Teachers and parents overload the tender minds of children. Students are not allowed to express themselves. But in reality, children are more creative than adults. Azim Premji, in this particular essay, exhorts adults to stop burdening children and instead encourage them to be spontaneous and creative. He eagerly looks forward to seeing children dance in the rain merrily. Only then he says emphatically, can we say that India is progressing in the right direction. అంటే ఇక్కడ ప్రేమ్జీ గారు ఏమంటున్నారంటే, అజీమ్ ప్రేమ్జీ, ఇట్లా మనము పిల్లల్ని మంచిగా ఫ్రీగా పెరగనిస్తేనే వాళ్ళది ఆయన ఏం ధృవీకరణిస్తున్నారంటే, ఇక్కడ మనం వాళ్ళని హాయిగా పెరగనిస్తేనే వాళ్ళ మైండ్ క్రియేటివ్ గా ఉంటుంది, అంటే వాళ్ళకు సృజనాత్మకమైన ఒక థాట్స్ వస్తాయి, వాళ్ళు క్రియేటివ్ గా ఉంటారు అనే విషయం ఆయన చెప్తున్నారనమాట. అంటే అవన్నీ కాకుండా మీరు వాళ్ళని చాలా ఒక బంధించి ఇట్లా ఒక షెడ్యూల్ పెడితే వాళ్ళ క్రియేటివిటీ పోతుంది అన్న విషయం ఆయన చెప్తున్నారు. The essay opens with a disturbing report on child labor. The writer declares that robbing children of their childhood is a criminal act. And this happens in our educational institutions too. The daughter of an employee in Wipro finds just half an hour a day to watch television. Right from 5 a.m. to 10 p.m. it is study, classes and no play. Students have no time to meet their friends, develop relationships, explore the world or pursue their artistic interests. Consequently, children do not reach their full potential. అంటే పిల్లలు మంచిగా పెరగాలి, వాళ్ళ ఫుల్ పొటెన్షియల్ అంటే వాళ్ళలో ఉన్న ఏమేం టాలెంట్స్ ఉన్నాయో అన్ని బయటికి రావాలి అంటే మనం వాళ్ళని ఫ్రీగా పెరగనివ్వాలి, అప్పుడే వాళ్ళది మంచి వాళ్ళ టాలెంట్స్ అన్ని బయటకు వస్తాయి. లేకపోతే రాబింగ్ దేర్ చైల్డ్హుడ్ అనేది కూడా చాలా ఒక క్రిటికల్ లైన్, అది తర్వాత కూడా మనకు వస్తుంది. వాళ్ళ చిన్నతనాన్ని, ఆ చైల్డ్హుడ్ ని మనము దోచుకునేది, తీసేసుకునేది అది ఒక నేరం అన్నది అంటున్నారు, క్రిమినల్ యాక్ట్ అంటున్నారు అది. వైల్ సమ్ చిల్డ్రన్ ఆర్ షాకిల్డ్ టు ది చైన్స్ ఆఫ్ పావర్టీ అండ్ హంగర్, అదర్స్ ఆర్ స్టంటెడ్ బై పేరెంటల్ ఆస్పిరేషన్స్ అండ్ సోషల్ కండిషనింగ్.
Adults kill the natural curiosity of children and prevent them from following their dreams. Parents and teachers need to change their attitude. When adults encourage children to learn on their own, society can develop in all respects. India can become glorious only when her children are free to dance in the rain. అంటే భారత దేశానికి ఒక అద్భుతమైన ఒక ఫ్యూచర్ ఉండాలి, అంటే దానికి పిల్లలు వర్షంలో ఆడుకోవాలి అన్నది, అది ఒక ఇడియం అన్నమాట. డాన్సింగ్ ఇన్ ద రెయిన్ అన్నది ఇక్కడ ఆయన చెప్పేది ఏంటంటే వాళ్ళకు ఒక ఫ్రీ స్పిరిట్ ఉండాలి అన్న ఐడియా తోటి ఆయన డాన్సింగ్ ఇన్ ద రెయిన్ అన్నది అంటున్నారు. ఓకే, నౌ లెట్స్ స్టార్ట్ విత్ ద టెక్స్ట్ విచ్ ఇస్ రిటన్ బై అజీమ్ ప్రేమ్జీ. ఫస్ట్ పాయింట్, ఇట్స్ ఎసెన్షియల్లీ ఇన్ 12 పాయింట్స్. ద ఫస్ట్ పాయింట్ ఇస్ వన్ ఆఫన్ హియర్స్ ఆఫ్ ది హై ప్రివలెన్స్ ఆఫ్ చైల్డ్ లేబర్ ఇన్ అవర్ కంట్రీ. Of the many reports I have read, perhaps the most disturbing was a report on the condition of children employed by zari factories in Delhi, Mumbai and other parts of India. It grieves me to imagine children exposed to such inhumanity. అంటే దీనిలో ఫస్ట్ ఏమంటున్నారంటే మన ఈ ఎంటైర్ చాప్టర్ ఒక 12 పారాస్ లాగా డివైడ్ చేయబడ్డారు. చాలా సింపుల్ చాప్టర్, దీనిలో మీరు ఆన్సర్ చేసేది కూడా చాలా ఈజీగా ఉంటుంది. ఫస్ట్ దానిలో చైల్డ్ లేబర్ గురించి, అంటే బాల కార్మికుల గురించి అంటున్నారు. అండ్ నేను చాలా మనసు నాకు డిస్టర్బ్ అయింది, అంటే చాలా నేను దాంతో చాలా హర్ట్ అయ్యాను అన్న ఒక దాన్ని ఏంటంటే జరీ ఫ్యాక్టరీస్ లో, జరి అన్నది చిల్డ్రన్ వర్క్ చేసే ఒక ఫ్యాక్టరీలో, దాని గురించి ఢిల్లీ ముంబై అక్కడ వర్క్ చేసే దాని గురించి ఆయన అంటున్నారు. అండ్ ఇది ఒక అమానుష్యమైన ఒక కార్యక్రమం అంటున్నారు. ఇన్హ్యూమానిటీ అన్నది. Robbing children of their childhood is a criminal act and our society must weed their malaise out from the root. But where does the root lie? Before you attempt an answer, let me give you an anecdote from the other end of this social spectrum. So he's building up his case. Dinlo ippudu robbing children of their childhood is a criminal act. It totally line meeku raavachu anna dan kosam meer idi gyananga chudandi vinandi, endukante ide gist anamata ee lesson ki saranchu oka vidhanga chepte ide ankovali. And society must weed out. Weed annadi enti, మనము కలుపు ఉంటది కదా, ఒక నౌన్ గా వాడితే వీడ్ అన్నది మనము అగ్రికల్చరల్ ఫీల్డ్ లో ఒక మనకి వద్దు అనుకున్న ఏ చెట్లు ఉంటాయో దాన్ని వీడ్ అంటాము. వీడింగ్ అవుట్ వర్బ్ అంటే దానిలో తీసేయడం, ఏది మనకు వద్దో ఏది నష్టకరమైన ఏది ఉందో దాన్ని తీసేయడం అంట. ఈ మలైజ్ అన్న వర్డ్ కూడా, మలైజ్ అన్నది వర్డ్ కూడా ట్వై చాలా సార్లు వస్తుంది. ఆ స్పెల్లింగ్ కూడా మీరు చూసుకోండి, MALAISE, అవుట్ ఫ్రమ్ ద రూట్ అన్నది వస్తుంది అనమాట. అంటే దీన్ని క్లియర్ గా చెప్పకుండా కానీ దానిలో ఏదో చెడు అయిన విషయాలు ఉన్న దాన్ని మలైస్ అంటారన్నమాట. అంటే దానికి రూట్ ఎక్కడుంది అంటే దానికి ఒక ఎగ్జాంపుల్ ఇస్తున్నారు. బాలకార్మికులు అన్నది చాలా పేదరికంలో ఉన్న పిల్లలు కదా, కానీ మంచి ఫ్యామిలీస్ లో అంటే డబ్బులున్న ఫ్యామిలీస్ లో ఉన్న పిల్లలు కూడా ఎట్లాంటి కష్టాలు పడుతున్నారు అన్నది నెక్స్ట్ చెప్తారు. A colleague in Wipro has a child studying in standard 9 of a reputed school in Bangalore. This child wakes up at 5 a.m. and studies for an hour before going to school. So he's giving the schedule of a young child who studies in class 9. She returns from school at 4 p.m. and rushes for her IIT entrance exam coaching class. At 6 p.m. she has tuitions for 2 hours. Post dinner she spends an hour or more on homework. I asked her when she gets time to play. She replied that she does not play. She gets half hour of free time each day, which she spends watching her favorite serial on television. She also added that board exams and entrance exams are very important and that you get only one chance. ఈ పారాగ్రాఫ్ లో విప్రోలో ఒక చదివే వర్క్ చేసే ఆయన కూతురు గురించి మాట్లాడుతున్నారు అనమాట. కానీ మీరు గమనించవలసిన విషయాలు ఏంటంటే ఇక్కడ ఎక్కలీగ్ అంటున్నారు, ఈయన దానికి యాక్చువల్లీ బాస్, కానీ ఆయన ఒక హ్యూమిలిటీ చూపిస్తుంది అనమాట. నాతో పనిచేసే ఒక ఆయన వాళ్ళ కూతురు అని చెప్తున్నారు, ఎక్కలీగ్ అని చెప్తున్నారు. స్టాండర్డ్ 9 లో చదువుతుంది, పెద్ద స్కూల్లో, రెప్యూటెడ్ స్కూల్ అంటే మంచి పేరున్న స్కూల్లో, బెంగళూరులో చదువుతోంది అని చెప్తున్నారు. ఆ పాప ఏంటి, ఆమె స్కెడ్యూల్ మీరు చూస్తే మీరందరూ కొంచెం రిగరస్ గా చదివే వాళ్ళ స్కెడ్యూల్ అంతా ఇట్లాగే ఉంటుంది. ఏంటి, 5 లేచి అంటే స్కూల్కి వెళ్ళే ఒక గంట ముందు లేచి మళ్ళీ 4 ఇంటికి మళ్ళీ వస్తుంది, దాని తర్వాత ఐఐటి కోచింగ్కి వెళ్ళిపోతుంది. ఏంటి, 9th క్లాస్ లో ఉంది ఐఐటి కోచింగ్, అందరు వెళ్తున్నారు కదా ఈ రోజుల్లో, 6th నుంచి 7th నుంచి వెళ్ళిపోతున్నారు. అట్లా రషెస్ ఫర్ ఐఐటి ఎంట్రన్స్ ఎగ్జామ్ కోసం ప్రిపేర్ చేస్తుంది. మళ్ళీ 6 వచ్చి మళ్ళీ ట్యూషన్స్ ఉంటాయి, దాని తర్వాత డిన్నర్ తర్వాత మళ్ళీ హోంవర్క్ ఒక గంటకు చేసి మళ్ళీ నేను అడిగాను నీకు ఆడుకోవడానికి టైం లేదా అంటే కాదు లేదు, ఒక అరగంట సేపు నాకు టైం దొరికితే అప్పుడు టీవీ చూస్తాను అని చెప్తుంది అనమాట ఈ అమ్మాయి. దానిలో ఏంటి అంటే తనే అంటోంది నాకు బోర్డ్ ఎగ్జామ్ ఎంట్రన్స్ ఎగ్జామ్ చాలా ఇంపార్టెంట్, ఒక్కటే మనకు ఛాన్స్ దొరుకుతుంది కాబట్టి అందరూ మనం అనే మాటని, కానీ
దీనిలో మనం ఏం చూస్తున్నామంటే ఒక వర్డ్ వస్తుంది దీని తర్వాత సోషల్ కండిషనింగ్ అన్నది. అంటే అందరూ ఎక్స్పెక్టేషన్స్ ఉంటాయి. ఒకటి పేరెంట్స్ వాళ్ళ ఆస్పిరేషన్ ఉంటుంది, అంటే వాళ్ళు ఆకాంక్షలు పెట్టుకుంటారు కదా, వాళ్ళ ఆశలు ఉంటాయి మీ గురించి, దాని గురించి పేరెంటల్ ఆస్పిరేషన్, మళ్ళీ సోషల్ కండిషనింగ్, రెండు ఈ పారాగ్రాఫ్ లో రిఫ్లెక్ట్ అవుతున్నాయి అన్నమాట. ఈ రెండు వర్డ్స్ ఈ చాప్టర్ లో ఇంపార్టెంట్ వర్డ్స్. Is the condition of this child different from that of the child in the Zari factory? ఇది ఇంపార్టెంట్ లైన్ ఎందుకంటే అక్కడ డబ్బులు లేవు, ఇక్కడ డబ్బులు ఉన్నాయి, కానీ రెండు ఇద్దరు పరిస్థితి ఒక విధంగా బాగా లేదు అని చెప్తున్నారు. When I look at children, I wonder whether they have time to play with friends, to meet interesting people, to explore the world and to follow their curiosity. When the first monsoon showers begin, I would think that the streets would be full of children rushing headlong into the rain, dancing and playing. However, I think today the rains fall on empty streets. అంటే ఇక్కడ ఆయన ఏమంటున్నారంటే ఆయన ఎట్లా ఉండాలి పిల్లల చైల్డ్హుడ్ అన్న గురించి ఆయన డిస్క్రిప్షన్ అనమాట. నేను పిల్లల్ని చూస్తున్నప్పుడు అనుకుంటాను వాళ్ళకి అసలు ఆడడానికి అసలు టైం ఉందా, వాళ్ళు మంచి అంటే ఇంట్రెస్టింగ్ పీపుల్ ని మీట్ చేయడానికి వాళ్ళకి ఎప్పుడైనా అవకాశం దొరుకుతుందా ఆసక్తికరమైన మనుషులను కలవడానికి, లేకపోతే ఎక్స్ప్లోర్ చేయడానికి అంటే అన్వేషించడానికి ఈ లోకంలో ఏం జరుగుతుంది అని గురించి వాళ్ళు తెలుసుకోవడానికి ఏమైనా ఉందా అన్నది వాళ్ళ క్యూరియాసిటీ. అంటే దేని గురించి తెలుసుకోవాలని మనసులో ఉన్నా వాళ్ళకు లెసన్స్ ఏ చదవాల్సి వస్తుంది అన్నది అంటున్నారు. దానిలో ఎట్లా ఉండాలని అంటారంటే ఇప్పుడు మనకి ఋతుపవనాలు వస్తున్నప్పుడు, మాన్సూన్ షవర్స్ వస్తున్నప్పుడు వాళ్ళు బయట వెళ్ళి పిల్లలంతా ఆడుకోవాలి, హాయిగా సంతోషంగా ఆడుకోవాలి అనుకుంటాము. కానీ ఇప్పుడు స్ట్రీట్స్ అని ఎంప్టీగా ఉన్నాయి, అంటే పిల్లలు బయటికి రావట్లేదు, ఇట్లాంటి న్యాచురల్ ఒక జాయ్ని వాళ్ళు ఎంజాయ్ చేయట్లేదు అని అంటున్నారు తను ఇక్కడ. This, my friends, is the new Indian reality in our villages, in our slums and in our metropolitan high-rises. Whatever the... three words I'll say. Villages ante meeku telusu, mana the gaon, what we say, mana pallelu, atla in our slums annadi మురికి వాడల్లో అనుకున్నారు. అండ్ మెట్రోపాలిటన్ హై రైజెస్, మెట్రోపాలిటన్ అంటే మనకి మహానగరాలు ఉంటాయి కదా, హై రైజ్ అంటే పెద్ద బిల్డింగ్స్ అన్నమాట. సారీ, వాట్ ఆర్ ద రీజన్స్ పావర్టీ, సొసైటల్ ఆస్పిరేషన్, అపథెటిక్ ఇండివిజువల్స్ అండ్ ఆర్గనైజేషన్స్, ఆర్ జస్ట్ ది బర్డన్ ఆఫ్ సర్కమ్స్టాన్సెస్, ద రియాలిటీ ఇస్ దట్ అవర్ చిల్డ్రన్ ఆర్ స్ట్రైట్ జాకెటెడ్. అంటే ఇప్పుడు వాళ్లకు పావర్టీ కావచ్చు, అంటే వాళ్లకు డబ్బులు లేకపోవడం ఉండొచ్చు, లేకపోతే వాళ్ళ మీద సొసైటీకి ఉన్న ఆస్పిరేషన్స్ అంటే వాళ్ళ మీద పెట్టుకున్న ఆశలు ఉండొచ్చు, లేకపోతే ఎపథెటిక్, ఎపథెటిక్ అంటే ఏంటంటే ఉదాసీనత వ్యక్తులది ఉండొచ్చు, లేకపోతే ఆర్గనైజేషన్ సంస్థలది ఉండొచ్చు. కానీ అదంతా ఒక బర్డన్ ఆఫ్ సర్కమ్స్టెన్సెస్, పరిస్థితుల ఒక బరువుని ఈ పిల్లలు మోస్తున్నారు అనేది చెప్తున్నారు. దాని వలన వాళ్ళు స్ట్రైట్ జాకెటెడ్, అంటే వాళ్ళు క్రియేటివిటీ లేకుండా ఒకే దారిన ఇట్లా వెళ్ళాల్సిన ఒక పరిస్థితి ఉంది అంటున్నారు. ది ఫైనల్ ఇండికేటర్ ఆఫ్ ఎ కంట్రీస్ ఇండిపెండెన్స్ ఇస్ ద వే ఇట్స్ చిల్డ్రన్ లివ్. ఆర్ చిల్డ్రన్ ఫ్రీ ఫ్రమ్ ద మలైస్ ఆఫ్ పావర్టీ అండ్ హంగర్? ఆర్ దే ఫ్రీ ఫ్రమ్ ద బర్డన్ ఆఫ్ పేరెంటల్ ఆస్పిరేషన్? ఆర్ దే ఫ్రీ ఫ్రమ్ నార్మ్స్ ఆఫ్ సోషల్ కండిషనింగ్? ఆర్ వి ఎన్ష్యూరింగ్ ద క్యూరియాసిటీ ఆఫ్ ఆర్ చిల్డ్రన్ కంటిన్యూస్ టు బర్న్ అండ్ ఇస్ నాట్ స్టాంప్డ్ అవుట్? ఆర్ దే ఫ్రీ టు ఎక్స్ప్లోర్ ద వరల్డ్, to realize their unique potential and thereby help discover the true potential of the society itself. Ante deenla em antunnarante actually finally oka country di swatantram etla vachindi, etlanti paristhithilo undi annadi manam aa pillalu aa deshamlo etla untunnaru ani chuste telisipothundi antunnaru. Ante ayina daniki chaala conditions icharu anamata etla undali annadi. Ante pillalaku pedarikam lekunda aakali lekunda unnara లేదు కదా, మెలైజ్ అంటే ఒక ప్రాబ్లం అని చెప్పాను కదా, వర్డ్ సెకండ్ టైం వచ్చింది మనకి ఇక్కడ. ఆర్ దే ఫ్రీ ఫ్రమ్ ద బర్డన్ ఆఫ్ పేరెంటల్ ఆస్పిరేషన్, అంటే తల్లిదండ్రుల ఆశయాల నుంచి వాళ్ళకు ఒక బరువు ఉంటుంది, ఆ బరువు నుంచి వాళ్ళు ఫ్రీగా లేరు, ఆ ఆశయాల కింద వాళ్ళు ఒక విధంగా బర్డన్ అయిపోతున్నారు. అట్లాగే ఫ్రీ ఫ్రమ్ నార్మ్స్ ఆఫ్ సోషల్ కండిషనింగ్, అంటే ఇట్లాగే ఉండాలి, పిల్లలు అంటే ఫస్ట్ ర్యాంక్ రావాలి, ఈ ఎగ్జామ్స్ పాస్ అయిపోవాలి, వాళ్ళకు యూనో ర్యాంకులు తెచ్చుకోవాలి అని అనుకుంటారు కదా, ఇవన్నీ సోషల్ కండిషనింగ్ అనమాట, అవన్నీ అవుతూనే ఉన్నాయి. అండ్ క్యూరియాసిటీ ఆఫ్ చిల్డ్రన్, అంటే వాళ్ళలో ఉన్న ఒక ఉత్సుకత ఉంటది కదా, దాన్ని కూడా మనం అసలు స్టాంప్ అవుట్ అంటే చాలా ఒక ఫోర్స్ఫుల్ గా ఒక దాన్ని మనం ఖతం చేసేస్తాం అనుకోండి, దాన్ని స్టాంప్ అవుట్ అంటారు, దాన్ని స్టాంప్ అవుట్ అంటే ఆ క్యూరియాసిటీని మనం స్టాంప్ అవుట్ చేసేస్తాం, కిల్లింగ్ ఇట్ అన్నమాట. ఆర్ దే ఫ్రీ టు ఎక్స్ప్లోర్ ద వరల్డ్, ఈ లోకాన్ని వాళ్ళు తెలుసుకోవడానికి వాళ్లలో ఉన్న ఏం టాలెంట్ ఉంది అన్నది, అందరికీ ఒక యునీక్ టాలెంట్ అంటే ఒక ప్రత్యేకత ఉంటుంది, దాన్ని కూడా వాళ్ళు డిస్కవర్ చేసుకోవడానికి ఒక అవకాశం దొరకట్లేదు అని అంటున్నారు.
Gandhiji said that the greatest lessons in life are learned from children, not from learned men. This is an important line. And ee paragraph lo em ostundante difference between children and adults ostundi, adi chaala important. A child will fearlessly try before giving up. As adults, fearing failure, we give up even before we try. A child is inherently curious about the world, about relationships, about wanting to understand how things work. As adults, our blinkered and conditioned self prevents us from truly exploring without prejudice. For a child, what she does is meaningful in its own right. As an adult, we usually link every action to an external reward of money or recognition. దీనిలో ఏమంటున్నారంటే పిల్లలకు పెద్దలకు ఏం డిఫరెన్స్ ఉంటుంది అన్నది ఇది కూడా ఎగ్జామ్ లో క్వశ్చన్ గా మీకు రావచ్చు. దానిలో మీరు గాంధీజీని కోట్ చేసి స్టార్ట్ చేయొచ్చు. ఏంటంటే గాంధీజీ ఏమన్నారంటే, నేను అన్నిటికన్నా ఎక్కువ పాఠాలు నేర్చుకునేది పెద్ద చదువుకున్న లర్నెడ్ మెన్ అంటే చదువుకున్న పెద్ద వ్యక్తుల నుంచి కాకుండా పిల్లల నుంచి నేర్చుకున్నాను. ఎందుకంటే పిల్లలు వైఫల్యం కలుగుతాము అని భయపడరు, వాళ్ళు భయపడకుండా ట్రై చేస్తూ ఉంటారట. కానీ మనము అడల్ట్స్ అంటే పెద్దవాళ్ళం ఏం చేస్తామంటే భయపడుతూ ఉంటాం, అయ్యో మనకు ఫెయిలియర్ అయిపోతామా, వైఫల్యం వస్తుందా అని అనుకొని మనం అసలు ట్రై కూడా చేయమట. అట్లాగే పిల్లలకు ఒక అంతర్గతంగానే ఒక ఉత్సుకత ఉంటుంది, అది మనకి లోకం గురించి ఉండొచ్చు, లేకపోతే మన రిలేషన్షిప్స్ అంటే సంబంధాల గురించి ఉండొచ్చు, అబౌట్ ఎట్లా ఇవి పనిచేస్తున్నాయి, ఇది ఎట్లా ఉంటుంది. ఇప్పుడు సెల్ ఫోన్ కూడా మీరు ఇంట్లో చూస్తే చిన్నపిల్లలకు చాలా తెలిసి ఉంటుంది, పెద్దలకు తెలియదు. ఎందుకంటే వాళ్ళు చాలా భయం లేకుండా దాన్ని ఎక్స్ప్లోర్ చేస్తారు, పెద్దవాళ్ళు ఎక్స్ప్లోర్ చేయరు. అయ్యో ఇట్లా చేస్తే చెడిపోతుందేమో అని అనుకుని చేయరు. అది అది ఒక ఫియర్లెస్ ఎక్స్ప్లోరేషన్ వలన వాళ్ళకు వచ్చిన ఒక అడ్వాంటేజ్ అన్నమాట. As adults, our blinkered అనేది ఒక వర్డ్. బ్లింకర్స్ అంటే ఇప్పుడు మనకు గుర్రం ఉందనుకోండి, దానికి ఇట్లా బ్లింకర్స్ వేస్తారు కదా, బైక్కి చూడకుండా దాన్ని ఏమన్నాలంటే కళ్ళకు గంతలు వేస్తారు కదా, అది బ్లింకర్డ్ అంటే మన సైట్ ని స్టాప్ చేసేలాగా ఉన్న దానికి బ్లింకర్డ్ అంటారు. ఒకే వైపే చూడగలిగే ఒక ఒక కండిషన్ అనమాట. అండ్ కండిషన్డ్ సెల్ఫ్ అంటే ఆల్రెడీ ఇట్లాగే ఉండాలి, అట్లా ఉండకూడదు అనేది ఒక కండిషనింగ్ అనమాట. బేసిక్లీ పుట్టింగ్ రిస్ట్రిక్షన్స్ ఆన్ ద వే యూ థింక్. యా. అండ్ సో ట్రూలీ ఎక్స్ప్లోరింగ్ వితౌట్ ప్రెజుడిస్ అంటే పక్షపాతం లేకుండా దేన్నైనా మనము ఇది కూడా మంచిదే, ఇది కూడా మంచిదే అని అనుకుంటే మనకు ఆల్రెడీ చెప్పేసి ఉంటారు ఇది మంచిది, ఇది మంచిది కాదు. మీరు ఇట్లా చేస్తే హోంవర్క్ కరెక్ట్ గా చేస్తే మంచిది, మీరు హోంవర్క్ చేయకుండా వేరే ఏదో నేర్చుకుంటాను అని లైబ్రరీ వెళ్తే లేకపోతే పార్క్కి వెళ్తే మంచిది కాదు, అట్లా ఒక కండిషనింగ్ అనమాట. ఫర్ అ చైల్డ్ వాట్ ఇస్ మీనింగ్, వాట్ షీ డస్ ఇస్ మీనింగ్ఫుల్ ఇన్ ఇట్స్ ఓన్ రైట్. ఓకే, మీనింగ్ఫుల్ అంటే వాళ్ళకు అర్థవంతమైన యాక్టివిటీసే ఉంటాయి, వాళ్ళు చేసేది ఏమైనా ఇట్లా ఇక్కడ నుంచి అక్కడ జంప్ చేయొచ్చు అంటే ఆ యాక్టివిటీస్ దానిలోనే దానిలో ఒక అర్థం ఉంటుంది. కానీ అడల్ట్స్కి ఎట్లా ఉంటుందంటే, పెద్దవాళ్ళకి ఎట్లా ఉంటుందంటే, దేనికైనా ఒక బయట నుంచి ఒక బహుమతి లేకపోతే ఒక గుర్తింపు వస్తేనే దానికి ఒక మీనింగ్ ఉన్నట్టు అడల్ట్స్ చూస్తారు. కానీ పిల్లలు అట్లా కాదు, చేసేదానికి ఒక జాయ్ ఉంటుంది కాబట్టి దానిలోనే వాళ్ళు అర్థవంతమైన ఒక యాక్టివిటీ అనుకుంటారు అంటున్నారు. I did not learn how to be a father from manuals. Whatever little I learned about being a parent, I learned by observing my children and letting them teach me. Similarly, I think our teachers could grow enormously by learning from their students. నేను తండ్రిగా మాన్యువల్స్ అంటే పెద్ద పెద్ద బుక్స్ ఉంటాయి కదా, దాని నుంచి నేను నేర్చుకోలేదు తండ్రిగా ఉండడము. ఎట్లా నేర్చుకున్నానంటే మా పిల్లల్ని చూసే నేర్చుకున్నాను, అండ్ వాళ్ళ నుంచి వాళ్ళు టీచ్ చేసేది నేను అబ్జర్వ్ చేసుకుంటాను అంటున్నారు. అండ్ అట్లాగే మనం టీచర్స్ కూడా చాలా నేర్చుకుంటారు, వాళ్ళు పిల్లల్ని చూసి నేర్చుకుంటే చాలా నేర్చుకోవచ్చు అన్న విషయం చెప్తున్నారు అన్నమాట. We will then refrain from pushing our knowledge down their young minds and begin the democratic process of being joint learners as we discover and understand our world. I believe a powerful force for empowerment is to have motivated teachers who are learners first, teachers second. Only then will we stop trying to mold children into our adult likeness. Only then will we let them blossom. So basically making the point that teachers need to be learners first. The teachers also should not kind of think that we are teachers, we know everything. He believes that teachers also need to have an open mind in order to be learners, in order to be willing to learn all the time. ఏంటంటే వి విల్ దెన్ రిఫ్రెయిన్ అంటే వెనకకు తగ్గడం అన్నమాట. మేము నాకే అన్ని తెలుసు, నేను చెప్పిందన్నీ నువ్వు వినాలి అని కాకుండా పిల్లలతో పాటు టీచర్స్ కూడా నేర్చుకుంటే ఒక డెమోక్రటిక్ ప్రాసెస్ అంటే ఒక ప్రజాస్వామ్యమైన ఒక ఎన్వైరన్మెంట్ లో మనము ఈ లర్నర్స్ జాయింట్ లర్నర్స్ అంటే ఇద్దరు కలిసి లర్నర్స్ గా ఉన్నాం అనుకోండి, అట్లా అయితే మనం డిస్కవర్ చేసుకోవచ్చు, అండర్స్టాండ్ చేసుకోవచ్చు, అండ్
ఇట్స్ ఆల్సో పవర్ఫుల్ ఫోర్స్ ఆఫ్ ఎంపవర్మెంట్ అంటున్నారు. ఇది ఆల్సో ఇట్స్ వెరీ కీ లైన్ అనమాట. ఇట్లా మనం జాయింట్ లెర్నింగ్ చేస్తే దానికి చాలా శక్తి ఉంటుంది. ఒక సాధికారత కి ఇది ఒక చాలా ఇంపార్టెంట్ ఒక టూల్ అన్నట్టు ఆయన చెప్తున్నారు. అండ్ ఓన్లీ దెన్ విల్ బీ స్టాప్ ట్రైంగ్ టు మౌల్డ్ చిల్డ్రన్ ఇంటూ అన్ అడల్ట్ లైక్నెస్, ఇంటూ అవర్ అడల్ట్ లైక్నెస్. మౌల్డ్ అంటే ఒక వాళ్ళని ఎట్లా మనం ఉన్నామో అట్లాగే వాళ్ళని కూడా సరిదిద్దడం అనమాట. అచ్చు ఉంటుంది కదా, అట్లా చేయడం అనమాట. మౌల్డ్ అంటే ఎట్లా ఇది ఉందో అట్లాగే అది కూడా ఉండాలన్నట్టు. అట్లాగా మనలాగే అందరినీ మన పిల్లల్ని తయారు చేయడం అనుకోకుండా మనం వాళ్ళని బ్లాసమ్ చేయనియాలి, అంటే వికసించడానికి ఒక అవకాశం ఇవ్వాలి అంటున్నారు. ఇఫ్ ఇండియా హ్యాస్ టు డెవలప్ ఎకనామిక్లీ, సోషలీ, ఇంటెలెక్చువలీ అండ్ కల్చరలీ, వి మస్ట్ ఎంపవర్ దోస్ మోస్ట్ వల్నరబుల్ టు సోషల్ దిక్తాత్, ఆర్ చిల్డ్రన్. Let us resolve to give our children the freedom of childhood. Let us change our schools from being textbook prisons to laboratories of exploration. Let us change homes from being tuition centers to playgrounds of art and sport. India will be radiant when our children are free to dance in the rain. These particular phrases, from textbook prisons to laboratories of exploration, from homes of being tuition centers to playgrounds of art and sport, is actually the kind of sentence which could come and you could be asked to explain what is the context and what does this actually mean. So please pay attention to its explanation. Ante 11th 12th lo oka vidhanga just chepparu anamata. Enti ante mana bharata desamu oka ఇకనామిక్లీ అంటే ఆర్థికంగా, లేకపోతే సామాజికంగా, లేకపోతే ఇంటెలెక్చువల్లీ అంటే బ్రెయిన్ లెవెల్లో అనమాట, అట్లా లేకపోతే కల్చరల్గా అంటే సాంస్కృతిక లెవెల్లో మనం డెవలప్ కావాలి అంటే వి మస్ట్ ఎంపవర్, అంటే వాళ్ళకి ఆ శక్తి ఇవ్వాలి. ఫర్ దోస్ హు ఆర్ మోస్ట్ వల్నరబుల్, అంటే వల్నరబుల్ అంటే హాని పొందడానికి అవకాశం ఉన్న పిల్లలకే ఉంటుంది కదా, మనం వాళ్ళ మీదే అన్ని ఇంపోజ్ చేస్తాం కదా, అట్లాంటి పిల్లల్ని మనం కాపాడాలి. ఏమనాలి, వాళ్ళకు ఫ్రీడమ్ ఆఫ్ చైల్డ్హుడ్ ఇవ్వాలి, అంటే వాళ్ళకి ఆ స్వాతంత్రం ఇవ్వాలి, చిన్నతనం వాళ్ళు ఎంజాయ్ చేయడానికి ఒక ఇది ఇవ్వాలి, ఒక అవకాశం ఇవ్వాలి. అండ్ మన స్కూల్స్ ఎట్లా ఉండాలంటే టెక్స్ట్ బుక్ ప్రిజన్స్. అంటే ఏంటి, జైలులో బంద్ చేస్తే ప్రిజన్ అంటాం కదా, అట్లా టెక్స్ట్ బుక్ లో బంద్ అయ్యేదాన్ని టెక్స్ట్ బుక్ ప్రిజన్ అని చాలా ఇంట్రెస్టింగ్ ఫ్రేజ్ వాడుతున్నారు. ఇది మనకి ఎగ్జామ్ లో ఇట్లాంటిది రావచ్చు. ఈ సెంటెన్స్ ఏంటి, లెట్ అస్ చేంజ్ అవర్ స్కూల్స్ ఫ్రమ్ బీయింగ్ టెక్స్ట్ బుక్ ప్రిజన్స్ టు లెబొరటరీస్ ఫర్ ఎక్స్ప్లెనేషన్. లెబొరటరీ అంటే ఏంటి, ప్రయోగశాల కదా లెబొరటరీ అంటే, అట్లాంటిది ఎక్స్ప్లోర్ చేయడానికి, ఎక్స్ప్లోర్ మనం చదువుకోవడానికి లేకపోతే తెలుసుకోవడానికి ఉన్న ఒక ప్రయోగశాల లాగా వాడండి స్కూల్ని, కానీ టెక్స్ట్ బుక్ కి ప్రిజన్ గా వాడొద్దు అంటున్నారు. లెట్ అస్ చేంజ్ హోమ్స్ ఫ్రమ్ బీయింగ్ ట్యూషన్ సెంటర్స్ టు ప్లే గ్రౌండ్స్ ఆఫ్ ఆర్ట్ అండ్ స్పోర్ట్. అంటే హోమ్స్ లో ట్యూషన్స్ కి వెళ్తున్నారు పిల్లలు, అట్లా కాకుండా ప్లే గ్రౌండ్స్ ఆఫ్ ఆర్ట్ అండ్ స్పోర్ట్ అంటే కళ, మళ్ళీ స్పోర్ట్స్ అవన్నీ మీరు చేసేలాగా ఒక ఉండాలి. అండ్ లాస్ట్ లైన్ ఇస్ వెరీ బ్యూటిఫుల్ అనమాట, ఇండియా విల్ బి రేడియంట్. రేడియంట్ అనేది ఏం పదం అంటే, ఇప్పుడు సన్ నుంచి వస్తుంది రేడియన్స్, ఒక లైట్ వస్తుంది కదా, అట్లాంటిది. ఓన్లీ వెన్ అవర్ చిల్డ్రన్ ఆర్ ఫ్రీ టు డాన్స్ ద రెయిన్, అంటే వర్షంలో వాళ్ళు ఒక నృత్యం చేసే ఒక స్పిరిట్ వాళ్ళలో ఉంటేనే ఇండియా రేడియంట్ గా ఉంటుంది అని అంటున్నారు. సో ద కైండ్ ఆఫ్ క్వశ్చన్స్ దట్ విల్ కమ్ ఆర్ లైక్, యు నో, వాట్ కైండ్ ఆఫ్ ఫ్రీడమ్, what kind of life does Azim Premji visualize for the children of India? That is essentially the gist of the story. So you should be able to explain, giving a whole lot of examples. Then there could be questions relating to annotation, in which one particular line, and say some of the lines like robbing children of their childhood is a criminal act, or the line in the last, second last paragraph, in which he makes a point about textbook prisons to laboratories of exploration. Those are sentences which you must actually emphasize on, underline, understand, and be able to explain it very nicely when you are given such a question. అంటే ఇలాంటి లెసన్స్ లో ఏంటంటే, ఫస్ట్ వర్డ్స్, మనం కీ వర్డ్స్ చూసుకున్నాం కదా, ఆ వర్డ్స్ మీనింగ్స్ కూడా ఎగ్జామ్ లో వస్తాయి, అది ఒక కేటగిరీ ఆఫ్ క్వశ్చన్స్. రెండవది, ఎస్ఏస్ నుంచి డైరెక్ట్ గా ఒక సెంటెన్స్ చెప్పేసి అనోటేట్ అంటారు. అంటే ఈ ఈ లైన్, ఇప్పుడు రాబింగ్ చిల్డ్రన్ ఆఫ్ దర్ చైల్డ్హుడ్ ఇస్ అ క్రిమినల్ యాక్ట్ అండ్ అవర్ సొసైటీ మస్ట్ వీడ్ అవుట్ దిస్ మెలైజ్ అవుట్ ఫ్రమ్ ద రూట్ అన్నది. ఇట్లాంటి ఒక సెంటెన్స్ వస్తే ఈ లైన్ ఈ ఎస్ఏ నుంచి తీయబడింది, దానికి మీనింగ్ ఇది, ఇట్లాంటి పిల్లలకు. And you have to place it in the entire context, explain the different points that Azim Premji actually makes in this particular essay. Yes, అంటే ఎట్లాంటి పరిస్థితులు మనం పిల్లలకు ఉంది, దేశం ముందుకెళ్లాలంటే ఎలాగ పిల్లలు పెరగాలి, వాళ్ళని ఎట్లాంటి ఫ్రీడమ్ మనకి ఇవ్వాలి, చైల్డ్హుడ్ ఫ్రీడమ్ ఉండాలి అన్న విషయము. అండ్ ఆల్సో ద ఫ్యాక్ట్ దట్ హీ హాస్ డ్రీమ్స్, అంటే స్కూల్స్ ఎట్లా ఉండాలి, పేరెంట్స్ ఎట్లా ఉండాలి అన్న విషయము ఆయన చెప్తున్నారు. అవన్నీ మనం దీనిలో చెప్పాల్సి ఉంటాం. రైట్, సో దాట్స్ ఎసెన్షియల్లీ యాస్ ఫార్ యాస్ దిస్ పర్టిక్యులర్ ఎస్సే బై అజీమ్ ప్రేమ్జీ, డాన్సింగ్ ఇన్ ద రెయిన్ ఇస్ కన్సర్న్. హోప్ యు హావ్ అండర్స్టూడ్ ఇట్. ఆల్సో లుక్ అట్ ది గ్లాసరీ ఆఫ్ ఐటమ్స్ ఇన్ విచ్ ది ప్రొనన్సియేషన్
of different words would be given. That is again something which would come as part of your question paper in the grammar section. So that is something which you need to note and understand and be able to identify the actual word from the transcript that is given. Okay. Thank you very much for watching. Thank you so much for watching.